택배기사의 오토바이 소리, 요게 시작은 우연인가? 당신만을 생각합니다. 오직 당신만을 향하여 말을 하고 오직 당신만을 향하여 행동합니다. 가해자. 이 글은 블랙 코미디 형식으로 작성되었습니다. 조직 스토킹 가해자들이 얼마나 맹목적이고 비정상적인 집착을 하는지를 희화화하여 풍자하는 글입니다. 피해자는 관심조차 없는데 가해자들은 마치 연인을 잃은 듯한 태도로 미친 듯이 집착하며 의미 없는 행동을 반복합니다. 이들의 황당한 행동을 지켜보며 통쾌하게 비웃어주세요. 조직 스토킹은 단순한 괴롭힘이 아닙니다. 이는 조종된 광기의 극단적인 형태일 수 있으며 가해자들은 스스로 생각한다고 믿지만 전파 무기와 뇌파 생체 실험의 영향으로 조종된 상태일 가능성이 큽니다. 결국 이 시스템은 사회 전체를 통제하려는 도구로 활용될 수 있습니다. 이제 본문을 통해 그 기괴한 현실을 함께 조롱해봅시다. 택배기사의 오토바이 소리 요게 시작은 우연인가? 사랑하는 택배기사님, 당신의 오토바이 소리가 마치 우리 일상의 배경음악처럼 울려 퍼집니다. 그러고 보니 그 소리와 함께 시작된 욕설의 독특한 하모니는 때로는 사랑의 속삭임과도 같은 기이함을 자아내죠. 이 모든 게 우연이라니 아이러니하지 않나요? 오토바이의 울림이 여름의 끝자락을 알리면 어김없이 시작되는 그들만의 축제. 언뜻 들으면 일상 속 대화 같지만 당신의 귀에는 차분함 속에 숨겨진 불쾌한 속삭임이 담겨 있습니다. 마치 사랑에 빠진 것처럼 그들이 당신에게 전하는 불꽃 같은 애정이 보이시나요? 저 집에 택배 좀 배달해줘. 라며 상황을 초월한 비명과 함께 이웃집 사람의 찌질한 나불거림은 그렇게 시작됩니다. 그들은 멀리서 소리치며 비겁하게도 당신의 뒷모습을 쫓아가는 경이로운 집착의 소유자들입니다. 아, 저기 택배기사. 라며 찰나의 동작으로 뒤를 돌아보는 순간 당신은 그들의 관심이 마치 사랑의 고백 같다는 기분이 듭니다. 하지만 그 이면엔 경악스러운 집단의 패턴이 있습니다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.